วัสดีครับพี่น้อง มาพบพ้อกันคือเก่ากับบรรยากาศทุ่งไฮ่ทุ่งนาเก่าพี่น้อง กินข้าวกลางทุ่งไฮ่ทุ่งนา ส้มข้าวงามๆ กับข้าวแซ่บๆ พี่น้อง มื้อนี้ได้นึ่งปลาพี่น้อง นึ่งปลาดุก เนี่ย ผมมาแต่ในไฮ่นานี่แหละพี่น้อง ปลาดุกก็ได้ มาแซ่บๆ นำกันพี่น้อง กับแจ่วปลาแดก โอ้ ผักกับผักแกล้มหลายอย่าง นึ่งผัก ดอกกระเจียว ดอกข่า มาพี่น้องมา แซ่บๆ นำกันโลด คือเก่าละ คำแรกเพื่อพี่เพื่อน้องสู่ผู้สู่คน โอ้ย ถ้วยแจ่วบาดพี่น้อง โอ้ย บ่ต้องพูดถึงความแซ่บพี่น้อง กวางเสียมาอีกแล้วพี่น้อง แจ๋ว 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 ปาด ปาดกันมาพี่น้อง หวานจ้วยพี่น้อง อันนี้อันดิบมัน ดอกกระเจียว โอ้ ก้าง โอ้ แจ่วนี่คักขนาดพี่น้อง ตำแจ่วปลาแดกซะละ ปีนเบิบ โอ้ เป็ดขี้มูกแตกมูกแตนได้ตัวนี้ โอ้ แซ่บคักพี่น้อง จักแซ่บบ่แซ่บ เบิ่งพี่น้อง เข้าเบิดติ๊บเลย โอ้ แซ่บคัก เบิ่ง แซ่บ อิ่มบ่อิ่มก็ได้เซาพี่น้อง เบิ่งแล้วเข้าเบิดติ๊บ อัดมาจนเต็มติ๊บเกลี้ยงตับเลย โอ้โห โถ่ๆ คักขนาด คันย่างไปเอาก็ เครือก็สิเซาอยากก่อนพี่น้อง เอา เก่าเป็นว่าแซ่บคือเก่า นึ่งปลาดุกตำแจ่ว ผิดพลาดทางเทคนิคนิดหน่อย เอาเข้ามาหน่อย บ่หน่อยล่ะพี่น้อง แต่ว่ามันแซ่บ ปั่นคุยเอาคำใหญ่ๆ ตวยเอา ตวยเอา คาวเดียวเข้าเกลี้ยงตับเลย เอาเป็นว่าแซ่บคือเก่าพี่น้อง เอาพี่น้อง ท้ายคลิปนี้ก็เด้อ บ่ว่าสิเป็นภาพหรือว่าจะอันใดที่เฮ็ดลงไปบ่ถือบ่ควร ก็กราบขอโทษขออภัยเด้อพี่น้องเด้อ พ้อกันใหม่คลิปหน้า คลิปนี้ก็ลาพี่ลาน้องไปกับภาพบรรยากาศ พี่ล่ะพี่น้อง ทุ่งไร่ทุ่งนา กำลังงามๆ อีสานบ้านเฮา อยู่ง่ายกินง่าย ชีวิตวิถีชีวิตบ้านๆ เข้าก็กำลังงามเลย หลังจากน้ำท่วมได้ประมาณ น้ำลดลงได้จัก 4-5 มื้อพี่น้อง บาดนี้งามเลย เขียวตึบขึ้นเลยพี่น้อง เอ้า คลิปนี้ก็ลาพี่ลาน้องไปเพียงเท่านี้พี่น้อง สวัสดีครับ